우와. 안녕 친구들, 신디예요. 오늘도 신디와 함께 신나게 놀아볼까요? 고고고! 짠짠짠짠 짜라잔! 짠! 오늘은 야광액체 괴물을 만들어 볼게요. 야광액체 괴물을 만들기 위해선 아이클레이, 물풀 2개, 우와, 아이플레이를 섞어줄 그릇, 소다, 야광가루, 빨대, 그리고 뜨거운 물. 이렇게 구성이 되겠습니다. 그럼 지금부터 무시무시한 야광액체 괴물을 만들어 볼까요? 짜잔! 우리 친구들 보이나요? 띠용! 아이클레이 많이 녹았죠? 자, 이제 여기에 야광가루를 넣어줄게요. 야광가루야. 야광가루야, 나와라. 띠용! 야광가루. 우와! 예쁜 연두색 빛이 나요. 야광가루를 살살살살. 처음부터 야광가루를 많이 넣으면 굳어요. 그러니까 조금씩, 아주 조금씩 넣어주면서 섞어주면 돼요. 아직은 색상이 변하지 않고 있어요. 조금 더 띠용띠용. 자, 저어주고. 오? 신디는 아주 연한 색이 나오고 있어요. 오, 아까보다는 조금 더 진한 연두색이 됐어요. 우와. 조금만 더 넣어볼까요? 띠용띠용. 오이. 에잇. 과감한 신디. 짠, 소다. 어이. 소다는 많이 넣어주지 말고요. 2번, 1번, 2번. 자, 그 다음에 물풀을 넣어줄 거예요. 물풀은 짜잔, 2개가 들어가겠습니다. 물풀 꽁꽁 짜주세요. 쭉쭉 짜주세요. 우와. 하나 더. 띠용띠용띠용띠용.
띠용. 꾹꾹꾹꾹꾹꾹꾹꾹. 우와. 뿅. 자. 띠용. 우와. 느낌이 끈적끈적. 자, 이제 우리 물풀도 들어갔으니까 다시 한번 섞어주세요. 자, 우리 친구들 보이나요? 띠용. 띠용. 우와. 액체 괴물이, 야광 액체 괴물이. 우와. 우와. 그러면 지금부터 재미있고 무시무시한 야광 액체 괴물과 놀아볼까요? 야광 액체 괴물 나와라. 인형. 우와, 야광 액체 괴물이 탈출했다. 우와, 끈적끈적. 우와, 우와. 물결. 느낌이 아주 부드러워. 말랑말랑. 야광 액체 괴물은 신지 손에. 띠용. 띠용. 으악. 하나, 둘, 셋, 빵! 하나, 둘, 셋, 빠바밤! 그럼 지금부터 불을 끄고 한번 놀아볼까요? 우와! 우아하하하하! 나는 야광, 행성에서 온 야광 액체 괴물이다. 우와. 우리 친구들은 나를 보면 도망가지. 내가 아주 무섭거든. 우하하하하. 오늘은 어디를 가볼까? 나의 행성지로. 우와, 누구를 데려갈까? 우하하하하. 우리 친구들 오늘도 즐거웠나요? 다음 시간에도 신디와 함께 신나게 같이 놀아요. 안녕. 뿅. 야광 있게
짠! 우리 친구들 구독 신청과 좋아요를 꼭 눌러주세요. 약속!